폐섬유증, 특발성 폐섬유증 IPF, 간절성 폐질환, 폐섬유증의 급성 악화, 호흡기 질환 환자분들에게 주기적으로 발생하게 되는 급성 악화. 다음은 폐섬유증 환자분들의 호흡 곤란이 급격하게 나빠지는 원인에 대한 연구가 기술된 2020년 3월 25일자 연합뉴스 기사입니다. 불치의 폐섬유증, 생명 위협하는 급성 악화, 원인 알아냈다. 2020년 3월 25일 호염성 포도상구균 분비물질 짧은 시간의 폐세포 괴사 유발 미 일리노이드 연구진 저널 네이처 커뮤니케이션의 논문. 폐섬유증은 폐에 상처가 생기면서 폐조직이 딱딱해지는 병이다. 일단 진단을 받으면 3년 내지 5년 안에 목숨을 잃는 불치병이다. 환경적 요인, 감염, 약물 복용 등의 연관성이 거론되기는 하지만 대다수는 원인 불명이다. 이렇게 원인을 알 수 없는 사례를 특발성 폐섬유증 IPF라고 하는데 미국에선 한 해 약 5만 명이 IPF로 사망한다. 이는 유방암 사망자보다 많은 것이다. 폐섬유증은 서서히 진행되다가 급격히 악화되는 특징이 있다. 급성 악화 단계로 진행되는 환자는 갑작스런 호흡 곤란과 폐기능 상실로 사망에 이른다. IPF 환자의 50% 이상은 급성 악화로 목숨을 잃는다. 이 단계를 무사히 넘긴 환자도 50%는 4개월 안에 사망한다. 천천히 진행되던 IPF가 왜 갑자기 악화하는지 알지 못했는데 마침내 그 이유가 밝혀졌다. 폐에 침투한 호염성 세균이 특정 화학물질을 분비해 폐세포의 급격한 괴사를 유발한다는 것이다. 과학자들은 이 화학물질을 차단하면 IPF의 급성 악화를 막을 수 있다는 것도 동물 실험에서 확인했다. 미국 일리노이드 어버너 샘페인 캠퍼스의 아이작 칸 미생물 교수팀은 관련 논문을 저널 네이처 커뮤니케이션에 발표했다. 24일 온라인에 공개된 논문 개요에 따르면 IPF 환자의 폐에 포도상구균, 연쇄상구균 등의 박테리아가 많이 정식한다는 건 이전의 연구에서 드러났다. 폐 내벽에 다량의 염분이 침착하는 것과 관련이 있을 것으로 추정됐다. 그런데 빠른 속도로 폐세포를 죽이는 건 호염성 포도상구균이 분비하는 펩타이드였다. 연구팀이 코리신으로 명명한 이 화학물질은 IPF의 호흡 곤란 등 증상을 급격히 악화시키는 주범으로 드러났다. 코리신을 투여하거나 코리신을 분비하는 포도상구균에 감염된 생쥐는 급성 악화 조짐이 훨씬 더 심하게 나타났다. 급성 악화를 경험한 IPF 환자의 폐조직 샘플에서도 높은 수의 코리신이 검출됐다. 연구팀은 또한 호염성 포도상구균의 유전체 성기세를 분석해 이 박테리아가 폴리펩타이드를 잘게 쪼개 코리신을 생성한다는 걸 확인했다. 폐섬유증의 급성 악화에 대한 원인론적 분석에 도움을 주는 기사입니다. 호흡기 관련 질환에서는 언제든 발생할 수 있는 급성 악화, 얼마 전 급성 악화로 도움을 요청하신 폐섬유증 환자분. 폐섬유증 초기로 진단받으셨음에도 불구하고 급격한 호흡 곤란으로 기존으로의 모든 검사와 처치에도 불구하고 고통스러워하셨던 환자분께서 숨참 시수탕을 복용하시고서 호흡이 편해지셨다고 너무도 감사해 하셨습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.